পড়ছে। ও বৃষ্টি, বৃষ্টি, মাই ঘরো নি গো? জি আব্বা। আব্বারে ফুটা পানি খাবাও রে গো। ওই নিন আব্বা, পানি খাইন। দেও রে গো, খুব গরম পড়ছে। আরে কাম করিও, তোমার মারে কইও আইবার লাগি। আচ্ছা। তে যাও চাই। ডাকছো নি আমারে? ওই। ফুয়াইগু গেল কই? সারাদিনর মাঝে একবার দেখলাম না। ও তো ফুয়াইগু গেছে গি, গাঁওর হক্কলটির লগে যে জিনছে, ইউরোপ যাইতো। অনিগুর কিতা কুনু খবর খবর রাখরায় নি, কিতা কথা এগুরে। ও আচ্ছা, আচ্ছা। তো দেখি কিতা করি, খবর তো আমি রাখিয়ার। ও খবর রাখিও। ওই। পাগল অই গেছে ইউরোপ যাইতো। দেখি আমি চিন্তা ভাবনা করি, ইগু আমার মাথাত আছে। দেখি চিন্তা ভাবনা করি কিতা করা যায়। ফুয়ারে তো বিদেশ দিতাম, ইখান আমার মাথাত আছে। কত মানুষ কতবায় যাইরা, নদী পথে হউ, জিওর পথে হউ, কত অসুবিধার মাঝে মানুষ পড়িয়া আছইন। ইটা তো একটা চিন্তা ভাবনা করি দেওয়া লাগবো। হয়। তো দেখি আমি ইখান চিন্তা করিয়ার। আর ও গাঁওর ফুয়াইন যে উছলিছইন যাইতা, তারা উছলাই দিছইন। হয়, হয়। কিতা কইছি বুঝছো নি? ইটা তোমারে কুনতা মাতিছে নি, ইটা কুনতা কয় নি তোমারে? আমার লগে তো আর কেউ কুনতা মাতে না। অনেকবার দিতাম, দেখি শুনি তো দেওয়া লাগবো। এমনে দিলে ইবা কিলা। আর দালালর লগে দেখি কিতা মাতিয়া দেখি দালালে কিতা কয়। ওই, ও গাঁওর কথাই উছলাইছইন ফুয়ারে। ফুয়া এখন ইউরোপ ছাড়া কিচ্ছু বুঝের না। মানে আপনার ফুয়া, আপনে যেটা বালা মনো করইন ওটা করউক্কা আর কি। না গেলে তো ফুয়ার উপায়ও নাই। অমন অবস্থায় জিনছে, গাঁওর কথাইও নষ্ট করতা ইগুরে। যাইতো অইবো, ইউরোপ না গেলে তার অইতো নায়। তে আপনে ওটার এক ব্যবস্থা করউক্কা, আমি যারাম গি, ঘরো কাম আছে। আল্লায় জানইন করো। মাতব্বর সাব, কই আর বাড়িত আছইন না কিতা? এ, ও মাতব্বর সাব। কে আইলো? কে বা? ও, আমি বাদশা। আইও, ঘরো আইও, ঘরো আইও। আচ্ছা, ঘরো আছইন নি? আইও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাদশা নি বা? জি অয়। আও, আও, বও ভাই, আও, বও। বও। বিসমিল্লাহির রহমানির রহিম। কিতা খবর? না, মাতব্বর সাব, খবর ওর বেশি বালা নায়। হ্যাঁ। ও, আপনার লগে আইলাম একটু পরামর্শ করার লাগি। আচ্ছা। আপনে তো জানইন, সকালে ফজরর আজান বাদে যাই আলো, আর রাইত 9টার সময় আই, বন্ধ থাকি রে বাবা। আচ্ছা। আর এখন ভাইয়াইন্তে উছলিছইন, তারা বুঝি ইউরোপ কান্ট্রি যাইতা। আচ্ছা, কউক্কা জানি সমর্থন আমার আছে নি মাতব্বর সাব? ও, দেখো চাই। কিতা কইন ভাইয়াইন্তে, ইউরোপ যাইতা নি? আর মাতইন না জানি, কদিন ধরি তারার ভাবিরে পাগল করিলিছইন। ইউরোপ যাইতা, ইউরোপ যাইতা। ও আইলাম আপনার লগে একটু পরামর্শ করাত। কইতে কিতা করা যায়, আপনে তো একটু বুদ্ধি দিবা। ইখানতা কইও না রে বা, বুদ্ধি তো ঠিক আছে, কিন্তু ও আমার ফুয়াও উছলিছে, গাঁওর ফুয়াইন্তে উছলাই দিছে নি করে, হেও বলে ইউরোপ যাইতো। ইয়া আল্লাহ, ই তো বুঝছো নি? ঘরর মাঝে সব বেঙ্গা লাগি গেছে, এখন করতাম কিতা রে? এখন চিন্তা ভাবনা করিয়ার কিলা কিতা করা যায়। তো দালালর লগে মাতিয়া দেখি, কিলা কিতা করা যায়, না করা যায়। এখন যেহেতু ভাইয়াইন্তে লগ ধরিছে মাতব্বর সাব, আমার যা কিছু আছে, বেচিয়াও আমরা তারারে দিলাইমু, কিন্তু আপনার গেছে আওয়ার উদ্দেশ্য অইলো গিয়া, ইয়া। ও যে দালাল গুতা, গুতা বালা নি, আপনার বুঝা আছে করতা। আমার গরু বলদ যা আছে বেচিয়া দিলাইমু তারার তলে। বাদে কিতা করবা বা? আল্লাহ আছে, ভাইয়াইন যদি মানুষ অই যায়, তারা তো সুখে সংসার কাটতে পারবো। আমার ইটা দরকার নাই মাতব্বর সাব। আপনার কথা যাচাই করিয়া কার লগে তারা ই মাতটা মাতিছে, ওখান তো আপনে বুঝাইয়া আমারে দেন। ওই রে বাবা, ও আমার ফুয়ায় কইছে, ও দলাল, ওগুর কথা। আমি দলালর লগে বুঝমু, কিলা কিতা করা যায়, কিলা কিতা করা যায়, হে কিলা নিতো, কিলা না বুঝিয়া কিতা বা ফাটাই দিতাম নি ফুয়াইন ইতা, যেতা আছইন আর গাঁওর ফুয়াইন আছইন ইতা। আমি তো আম মানুষ, ইতা তো কথা বুঝিয়ার না। ও বুঝার লাগিও আপনার গেছে আইছি। তো কথা বালা করি বুঝিয়া আমারে ওদিন এতটা জানাইতা, তে আমারও গরিবর বালা অইলো অনে। আচ্ছা বাদশা, তে তুমারে আমি সবটা জানাইমু, কিলা কিতা করি না করি। আচ্ছা, মাতব্বর তুমি কুনু চিন্তা করিও না। আচ্ছা, মাতব্বর সাব, তে উঠি যাই আমি এখন। আমার আবার বন্ধু আবার কামলা থইয়া আইছে। ও আচ্ছা, তে উঠি যাই নে। জি, জি। আমিও যাইতাম আছলাম মোবাইল দিয়া, বিচার আছে। তো জি। পান খাইবা নি, পান খাইয়া যাও। পান খাইয়া যাও। জি না। হ্যাঁ? আসসালামু আলাইকুম। তে যাও, ওয়ালাইকুম সালাম। আমিও যাইতাম মোবাইল দিয়া বিচার। আমি আমার ঘরো বুঝাই দিছি, ইউরোপ গেলেও খালি টেকা। কাতার নিবি? ওই। আমি ইউরোপ যাইতাম, মনে অয় যাইমু গিয়া। যাইতাম তো ঠিক আছে, বিমানে যাইমু নি না পানি বায় যাইমু, কইতে পারি না। আমারও স্বপ্ন আছে, আমি ইউরোপ যাইতাম। আমারও অনেক স্বপ্ন আছে, আমি ইউরোপ যাইতাম। ইউরোপ গেলে আমার মা বাপরে নিমু। নৌকা অইলে আমি যাইতাম না রে ভাই। নানা বাড়ি যাইতাম, গেলে সব যাইতাম। কোনো রিস্ক না লইলে সফল অওয়া যায় না। হুনো, আমি কই, আগে সবে কইরা এন স্বপ্ন, এন মা বাপ, আগে যাইলই আমরা। গিয়া হারলে যার যারই স্বপ্ন, যার যারই স্বপ্ন করে। অখন ইনো বইয়া সময় দেয়, যাই গিয়া বাড়ি। প্রস্তুতি তুই উঠো আগে। নানা বাড়ি নি কেন যাইতায় না সব? গেলে সব যাইতাম। উঠো, উঠো, উঠো। আর কাম নাই, আর জ্ঞানে বহুত উল্লেখ করো। আসসালামু আলাইকুম, মাতব্বর সাব। ওয়ালাইকুম আসসালাম। রিয়াজ মিয়া নি বা? জি অয়। আও বই, আও বই। বও। বও। কিতা খবর? ভালা আছো নি? ভালা আছি। আচ্ছা। এরে, এক ফুটা চা দেও চাই। এক ফুটা চা দেও তোকে। কিতা খবর গো, কিতা? না, খবর তো আপনার ভালা আছে। হ্যাঁ। আপনার গেছে আইছলাম, ওই যে শুক্রবারে বিচার ফালাইছলাম, আপনার অপেক্ষাত থাকমু, আপনে যাইবা না যাইতা নায়, ও রায়টা নেওয়ার লাগি আপনার গেছে আইছলাম। কিতা কও রে বা রিয়াজ মিয়া? আমি অইলাম এলাকার মাতব্বর, আর আমি যদি বিচারো না যাই, তে আর অইবো নি বা? নিয়া খুব খুশি অইলাম মাতব্বর সাব, আপনে বিচারো থাকইন জানু। আচ্ছা, ঠিক আছে বা, ঠিক আছে। তো চলো। আলাইকুম চাচা। আলাইকুম আসসালাম। কিতা খবর, ভালা আছইন নি? ভালা আছি রে বাবা, আল্লাহ তুমি ভালা আছো? চাচা, চা দেউক্কা। চলো, চলো, চলো। বিস্কুট লও। আব্বা, আপনে বিস্কুট। লও, লও, লও। যাইগি মাতব্বর সাব। আপনে যাইন জানু, আপনার অপেক্ষা করমু। তে এখন যাইগি নি? জি অয়। তে যাও, আল্লাহ। আসসালামু আলাইকুম। আল্লাহ, আল্লাহ, ওয়ালাইকুম সালাম। যাইগি নি আমি? অসুবিধা নাই। ও চাচা, আমি ইউরোপ যাইতাম আছলাম, আমারে নিবা নি আপনে? ইউরোপ যাইতে? তুই কাম কিতা জানো? আমি তো বাজানর লগে আল বাইতাম পারি। হ্যাঁ। বাজানর লগে ধান রুইতাম পারি, সব কিছু পারি। ফাটার বাচ্চা, হিনো আল বাওয়া, জাল বাওয়া, আর বন্দর কাম নাই ইউরোপ। শুনো চাচা নু, আপনে চাইলে পারবা। আচ্ছা, উঠ, উঠ, দেখি কিতা করা যায় তোর লাগি। ইউরোপ যাইতে নায় নি? ওটা ফুটকিতে হাত দিতে পারবে নি? ইটা তো পারি না পুরা মতে। পারস না নি? ফাটার বাচ্চা। আয়, আয়। রাজা ভাই নি? ওই রে ভাই, কিতা করায়? আমি খুব তুকাইয়ার রে বা তুমারে রে বা। আমার ফুয়াগু উছলিছে রে বা, ইউরোপ যাইতো, মাথাত কাম করের না, না আছে টেকা, না আছে পয়সা, এখন হক্কলতা বেচা লাগে। আচ্ছা। সবতা বেচে দেওয়া লাগে। এখন রে বা, আমি কিতা করতাম রে বা, আমার মাথায় কিন্তু কিচ্ছু খেলার না রে বা ভাই, আমার একটা বুদ্ধি দে রে বা ভাই। এখন হুনছি রে বা ভাই, তুমারও ভাই দুইজন যাইতা রে বা বিদেশ। এখন মাতব্বরর লগে কিতা মাতিছো, মাতব্বরর দালালর লগে কিছু মাতিছো নি, ওখানতা খবর লইও রে বা ভাই। কইয়ার রাজা ভাই, মাতব্বর সাবে আমারেও খবর দিছইন, আমি গেছলাম এদিনকু তান বাড়ি। আজকু মনো করো দালালগু আইছে, আইউক্কা আমার লগে, দুই ভাই একলগে বুঝি। আইও রে বা ভাই, চলো রে বা ভাই, আমার মাথায় কাম করে না রে বা, কিচ্ছু রে বা, আইও রে বা। মাতব্বর সাব, আপনার বাদশা মিয়া মনে করছে আইবা, তে আইবা জানি তাই। আমার আবার সময় নাই, বুঝলাম তো, আমি বহুত প্যাসেঞ্জার উপর পাঠাই লাগবো। ও তো আমার ব্যাগ ভর্তি পাসপোর্ট, কত মানুষরে বুঝ দিতাম, কত সিস্টেমে। আচ্ছা, আচ্ছা। এখন আপনি ইয়ে করুন, আপনার বাদশা মিয়ার খবরটা লউক্কা। ও বা আজগর আলী। জি। কোনো আইজন ওকে, তো আইজন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। ভালা আছইন নি? বও, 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 বও। বও, বও। বাবা, বই রে বাবা। ও বা আজগর আলী, তুমি তো রে বা আমরার গাঁওর মানুষ। এখন ও ফুয়াইন ফাংলারে যে দিতাম, বিদেশ দিতাম, বিদেশ গিয়া তো কত বেফানাত মানুষ পড়ইন, ইখান তো তুমি তো বুঝরায়। তো তুমি কিলা কিতা করবায়, ও তো একটা বুঝি শুনি দিতে অইবো। হুনউক্কা মাতব্বর সাব, কিছু পাইতে অইলে কিছু দিতে অয়। আর আমার নাম তো আজগর আলী, আমার কথাত নাই কুনু তালিবালি। আমরা নিজ খরচে মানুষ জাগাত পৌঁছাই, পৌঁছানির পরে টেকা। কথা বুঝছইন না নি? এলাকার ভাই ভাতিজা যেরা আছে, আপনার সন্তান, আমার বাদশা মিয়ার ভাই, আমি তো এরারে নিজর মনো করি নিয়া পৌঁছাই। এখন যদি আপনার মনো করউক্কা আপনে সন্দেহ করইন, আমার পাসপোর্টর ব্যাগ দেখিলাউক্কা, কত মানুষ আমি পাঠাইছি। আমার ভাতিজা 24 ঘন্টা আমার লগে খাড়া। ভাতিজা, কথা চাচা হাছা না মিছা? হাছা। এখন আপনে কউক্কা, আপনে কিলা খুশি অইবা আপনার এরারে ফাটাইলে? ও বা আজকর আলী, তুমার মাত তো হুনলাম, প্যাসেঞ্জার সব পৌঁছিয়া হারলে বাদে পয়সা, ইখান তো ঠিক আছে, বুঝলাম। তে তুমি কিতা করো বসা? না, আমি কইতাম চাইয়ার, মাতব্বর সাব। হ্যাঁ। ওবা, তুমার যে খানো কইরায় মানুষ আছে, এরা কিতা সঠিক আছইন নি বা? 100% শিওর, আমার মানুষ সঠিক আছে। আপনারা টেকার ব্যবস্থা করউক্কা, পৌঁছি হারলে কিন্তু টেকা এককালীনে দিলাইতে অইবো, এক পয়সা বাকি অইতো নায়। ও 10 কথার এক কথা তুমি কইলায়, আজকর আলী। মানুষ পৌঁছিয়া হারলে, হনো গিয়া হারলে, যখন ফোন পাইমু বলে আমার মানুষ পৌঁছি গেছইন, বাদশার মানুষ পৌঁছি গেছইন, এর বাদে তুমি টেকা দিলে তোমার। ঠিক আছে না? জি, জি, জি। আচ্ছা। কিতা রে রাজা মিয়া? যেলা আপনার ভালা লাগে, অলা করউক্কা। আমার মাতইন না জান, আমার জাগা সম্পদ সব বেচিলিছি, আমার ফুয়া এগু পাগল অই গেছে, যাইতো গি বিদেশ। এখন আমি কিতা করতাম রে বা, ভাই, এ ফুয়া এখন না দিয়াও পারিয়ার না, আমার গাঁর অকরে উঠছে যাইতা গি, এখন তো লগে যাইতে অইবো। উফ, হায় রে বিদেশ, হায়। মাতব্বর সাব, গরু বেচিয়া ভাইয়াইন্তর পাসপোর্ট বানাইছি। আর এখন যদি ভাইয়াইন ইউরোপ কান্ট্রিত যাইন, তে বাড়িও এখন বেচিয়া দিমু। ইখান আমি কুন্তা জানি না, ইখান আমি এর লাগিও আপনার গেছে আইছি। আপনে যেখান ভালা মনো করইন, অখান করউক্কা। ওবা, গরু বেচিয়া ভাইয়াইন্তর পাসপোর্ট, আর বাড়ি বেচিয়া ভাইয়াইন ইউরোপ পাঠাইতায়। ইউরোপ গিয়া হারলে যে ডলার ভাইয়াইন্তে কামাইবা, ই সময় তো আর আজকর আলীরে চিনতায় নায়। ইউরোপ ভাইয়াইন যাউকগি, দোয়া করো। মাতব্বর সাব, আপনার ফুয়াও যাইতো হুনছি, আমার ফুয়াও যাইতো, আপনার যেলা ভালা লাগে, যেলা সুন্দর অইবো, আপনে অটা করউক্কা, আপনারা মুরব্বি মানুষ বইছইন ইখানো, আপনারা যেটা মনত করইন অটাউ সুন্দর আমার লাগি। আচ্ছা, ঠিক আছে, তুমি চিন্তা করিও না। জি অয়। আমি তো আর আছি। জি অয়, আপনার গেছে সব কিছু ছাড়িয়া দিলাম আমার। ওবা আজকর আলী, গত সপ্তাহ তো মাত কথা ফাইনাল অই গেল। জি অয়, জি অয়। কিতা কইছি বুঝছো নি? জি অয়। ও তোমার উপরে ভরসা। এখন যখন কুনু অসুবিধা নাই, মাতব্বর সাব হুনুক্কা, আপনারা সবে মিলিয়া যে মনো করউক্কা পরামর্শ করবা, অটাউ সুন্দর। আর এক কাম করুন, যেন সবর পাসপোর্ট আপনার কাছে রাখিলিবা, আর আমি 1 তারিখ অনুযায়ী পাসপোর্ট দিমুগি। আর ইয়ে করবো নে আপনার, তারার যাওয়ার যখন একটা ডেট দিমু আমি, সারারে একলগে এক ফ্লাইটে পাঠাই দিমু, না কিতা? ঠিক আছে। এখন আমি যাইগি, মাতব্বর সাব, আমার ফোন আর আরো প্যাসেঞ্জার অকল আমি পাঠাই দিমু। আচ্ছা। তে দিও কিতা? ভালা থাকউক্কা। চাও খাইতা না নি? জি না, জি না, জি না, আরেকদিন যাইমু নে। আরেকদিন যাইমু নে, তো যাইগি। তে ভালা থাকো ভাই। যাও, ভাই সাব, যাও। আরে বাবা, যাই। ওলা রইলো, কথা রইলো। জি, জি, জি। সালাম আলাইকুম। ওবা বাদশা, ও দলালর মাত কথা তো সবটা হুনছো না নি? জি অয়, জি অয়, হুনছি। হ্যাঁ? এখন বাদ বাকি আল্লাহর হাওলা। ইখান আপনার উপরে তো আমরা পয়লা থাকিউ কইয়ার। আপনে যেখানো আছইন, ইখান আমার চিন্তা করার দরকার নাই। তে আপনে যেখান ভালা মনো করবা, অখানো আপনে করইন, আর পাসপোর্টগুলা আপনার গেছে পৌঁছাই দিমু নে। আচ্ছা, তে ঠিক আছে। কিতা করো দাদা? জি অয়, জি অয়। ও, এখন যাইগি মাতব্বর সাব। ও, তে চাও খাইতা না? জি না, আরো দিন খাইমু। যাইগি আপনার, সালাম আলাইকুম। আইও, দাদা ভাই। দেখা অইবো আপনার লগে। মিষ্টির একটা ফোন দিলে। হ্যালো, মিষ্টি নি? কিতা কররায়, ভালা আছো নি? অয়, ভালা আছি। কিতা কররায়, ভালা আছো নি? ও, ভালা আছি। কই আছো তুমি? বিকালে একবার আইও। অয়, অয়। এখন আইও, আমরা কাশবন যাইতাম। বেড়াই যাইতাম কাশবন। ও, কাশবনো যাইতায় নি? আচ্ছা, তে আমার যে খুশি লাগছে, খুব মজা অইবো, আচ্ছা। আর মাত আছে। অয়, অয়। গাছতলা নয়, যে শুক্রবার নয়, যে তোমার নয়। ওকে। ওকে, ভালা থাকো। আচ্ছা। হ্যালো। জি, জি, আসসালামু আলাইকুম, মাতব্বর সাব। ওয়ালাইকুম আসসালাম। জি, আমার ভাতিজারে আইন দিলাইন যেন আপনে পাসপোর্ট। আমি আজকে ওগুর কাম শেষ করিলিমু নে। দিলাইছি, অয়, অয়, অয়। আচ্ছা। আর কালকে আপনে এক কাম করুন যেন, ও সকাল 10টার ভিতরে আপনার বাড়িত সব প্যাসেঞ্জার আনিলাইন যেন। জি, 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 আমি ওখান থাকি তারারে লইয়া যাইমু গিয়া। আর ঢাকা থাকি মনো করউক্কা একলগে তারার ফ্লাইট অই যিবো। তারা সকাল 10টার সময় সব আইবো ওখানো। তুমিও আইও। সকাল আইও, 10টার সময় আইও। কিতা কইছি বুঝছো নি? একলগে অন থাকি বিদায় করিয়া, সবরে একলগে আমার অন থাকি বিদায় করিয়া পাঠাই দিমু নে। যাইবাগি অন থাকিয়া। জি, আমি নিজে যাইমু, আপনে তো চিন্তা করইন না যেন। আরে ভাই, আমার নাম আজকর আলী, কথাত নাই কুনু তালিবালি। জি, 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 জি। ওকে, ওকে, সালাম আলাইকুম, সালাম আলাইকুম। আইছো তুমি? আও। ও ভাইয়া। কত তো লেট করলায় না আইতে সময়, কোন বেলাতে বারছে তোমার অপেক্ষা করিয়া। ও, একটু লেট হয়ে গেছে ঘর থেকে বাইরে। তো লেট সব দিন হয়, লেট হয় খালি। একটা বিষয় তোমার লগে মাততাম, মাতা দরকার তোমার লগে। আচ্ছা, কও কিতা? আসলে আমরা গ্রামর সব তোমার ভাইও যাইরা আমরার লগে। আর ইউরোপ যাওয়ার মাত কথা চলে। দেখি হয়তো আল্লায় আশা পুরাইতে পারইন। আর অন্য দিন তো বহুত চেষ্টা করে, কোনো ভাই অর না, কিতা করতায়? আমি যদি যাইগি, তুমি কিতা অপেক্ষা করবায় নি? আচ্ছা, তুমি যে ইউরোপ যাইরায়, গিয়া কিতা আমারে ভুলি যাইবায় নি? না বৃষ্টি, আমি তোমারে ভুলমু কিলা? হন থাকি কিতা আইয়া আমারে বিয়া করবায়? অবশ্যই। তুমি খালি দোয়া করো, যাইতাম, সেটেল অইতাম, সেটেল অইলে ইনশাআল্লাহ আমি তো বিয়া করলে তোমারেও বিয়া করমু। তোমার লাগি একটা সারপ্রাইজ আছে। তুমি যে কইছিলায় কাশবন যাইতায়, তোমার লাগি কাশবন যাইতাম ওখানে। অনো যাইতাম, আমার খুব ইচ্ছা। তো যাইমু গিয়া, রেডি অই যাইও। আচ্ছা। ঠিক আছে, তে এখন উঠি যাই। যাই, যাই। তোমার প্রেমে মন মজাইয়া হইলাম আমি দিওয়ানা। তোমার প্রেমে মন মজাইয়া হইলাম আমি দিওয়ানা। একবার দেখা দিয়া করো সান্ত্বনা। একবার দেখা দিয়া করো সান্ত্বনা। তোমার প্রেমে মন মজাইয়া হইলাম আমি দিওয়ানা। তোমার প্রেমে মন মজাইয়া হইলাম আমি দিওয়ানা। একবার দেখা দিয়া করো সান্ত্বনা। একবার দেখা দিয়া করো সান্ত্বনা। তুমি আমার সাত রাজারই ধন, ওরে বন্ধু তুমি আমার জীবন মরণ। তুমি আমার সাত রাজারই ধন, ওরে বন্ধু তুমি আমার জীবন মরণ। তুমি আমার সুখের স্বপন, তুমি আমার সাধনা। তুমি আমার সুখের স্বপন, তুমি আমার সাধনা। একবার দেখা দিয়া করো সান্ত্বনা। একবার দেখা দিয়া করো সান্ত্বনা। বৃষ্টি নি, উবা আছাই। ভালা আছো নি? অয়, ভালা আছি। তো বৃষ্টি, আমার কাম আছে, তে যাইগি। আচ্ছা, যাও। বৃষ্টিরে যে ভালা লাগে, বৃষ্টিরে কিলা কইতাম। আমি তাইরে ভালা পাই। খালি বেটার লগে যে থাকো, লগে যে থাকো চাওয়া, দুই এগু কাস্টমার দেন দেইয়া, খালি তো আসো লাগান খাইছে, আর খালি অকটা দিতাম, অকটা দিতাম, অকটা দিতাম, অকটা দিতাম। কাস্টমার অকল মিলাই যাচ্ছে। এই বেটা, বাঁচি যা। জি? কাস্টমার দুই এগু মিলা বেটা। মিলাইমু। খালি তো মিলাইমু, মিলাইমু করে। চাচা অকটা দেও, চাচা অকটা দেও, চাচা অকটা দেও। খালি দিতামউ থাকতাম চাচায়। আসর লাগান খালি খাইতায়। কাস্টমার মিলাও দুই এগু। ইউরোপর যদি একটা কাস্টমার মিলাও, তুমিও পাইবায়। চাচায় তুমারে দিমুনে। চাচা, আমি কাস্টমার আনমু, আপনে খালি টেকা লইবা। দেখিস, সুন্দর করি বুঝাইয়া আনিস। আমার কান্দা কান্দা যদি লইতে পারস, বাদ বাকি আমার চিন্তা। তুই আর চিন্তা করা লাগতো নায়। জি। বুঝছস নি? জি। দুইগু পাইলে আনিস। আয়, আয়। যা, যা রে বাবা, যা। আল্লাহ রে, ও মাই, তোমারে নিমুগি গো মাই, কদিন পরে, বুঝছো নি? দোয়া করিও গো মাই, আমারে, বুঝছো নি? আর গরু মোষ লইয়া দিমু আইয়া আমি, বুঝছো নি? আচ্ছা, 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 আচ্ছা। বাবা, আয়, আয়। তুই লাগি। রে বাবা, শয়তানি বুঝতে রে বাবা, চাইস। আব্বা, বিদেশ যাইতাম বা। ইনো রে বাবা। ইনো কিতা বড় বড় ঘর আছে নি? ইনো বড় বড় ঘর আছে রে বাবা। ও, বিমানে যাইমু বাবা। তুই যাইস রে বাবা, সুন্দর করি যাইস রে বাবা। এক ফুয়া রে বাবা, তুই আমার রে বাবা। বিদেশ পাড়ি যাইতায় রে বাবা, তুমি কান্দাকুটি করো না, সুন্দর সুন্দর ভাবে কাজকর্ম করিও। আর ছোট বাচ্চা কিরা কান্দা কান্দা করে রে বাবা, বাবা, এত টেকা পয়সা খরচ করি তোমারে পাঠাইরাম। দেখো চাইন, মাতব্বর অইবা বার চাইরা। এ, কই বে? তুমরা অনো কেনে বার অইয়া? ইমন, বাবুল? আইয়া ভাই। আও, আও, আও রে ভাই, আও। ও ভাই। লিমন। ভাই। ভাইর তো আর কুন্তা রইছে না রে ভাই। ভাইয়ে দেখো, আলোর বলদ জুড়া বেচিয়াও তুমরার পাসপোর্ট বাড়ি বন্ধক রাখিয়া তুমরারে বিদেশ দিয়া। ভাইর আর কিচ্ছু করার নাই, তুমরা বালা থাকিও, হ্যাঁ? চিন্তা করিও না ভাই, আমরা গেলে ভাইর কথা চিন্তা করিও না ভাই। ভাইর আর কেউ নাই। আল্লাহর হাওলা, আল্লাহর হাওলা। আর আল্লাহ আছইন, আমি তুমরারে আল্লাহর হাওলা করি দিলাম। তুই কান্দিও না বাবুল। ভাই, ভাই বালা থাকমু। ভাই বালা থাকমু। তুমরা কান্দিও না, হে? সুন্দর সুখে শান্তিতে থাকবা লাগি তো ভাই ইতা করছি, হে? দোয়া করবা। এই পাগল, তুমরা কান্দো কেনে? দোয়া করবা। তুমরা তো আমার অকলতা। তুমরা যখন বিদেশ যাইবায়, ইউরোপ কান্ট্রিত যাইবায়, বড় বড় জাগাত যাইবায়, বিল্ডিং বাল্ডিং দেখবায়, এসির ভিতরে থাকবায়, অখানউ ভাই সুখ। খালি আমরার লাগি দোয়া করতা আপনে ভাই, আমরার লাগি দোয়া করতা। আল্লাহর হাওলা করি দিলাম। তে আইও, আবার মাতব্বরে বার চাইরা আমরা। জি, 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 আইও, আমরার লাগি চিন্তা করবা না। তুমরা ভাইর লাগি চিন্তা করিও না। ভাই যেখান কইছি তুমরা বুঝাইয়া, বুঝি ওলা চলিও, হে? কুনু চিন্তা করি না ভাই। আল্লাহর হুকুম, যদি হামাই যায় গিয়া ভাই ইউরোপ। আল্লাহ নইতা দিন রইতো না, ফিরাইবা আল্লাহ। মাতব্বর সাব, সারাও তো আইলা, আমার বাদশা ভাই এখন পর্যন্ত আইলা না। আর আসলে আমার লেট অই যার গি, খালি ই যাত্রী নায় তো, আরো বহু যাত্রী অকল আছইন, আমি সবরে একলগে পাঠাইতাম। বাদশা ভাই একটা আপনে ইয়ে করউক্কা, টেলিফোন লাগাউক্কা। কিতা করইন বাদশা, আমি তো কিতা বুঝতাম পারি না। ও দেখিয়ার বাদশা আইরা। ও। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। অত দের কিতা লাগে বাদশা, অত দের কিতা লাগে? মায়ার ভাইয়াইন তো, বুঝরা মাতব্বর সাব, একটু তারা কান্দা টুন্দা কররা। সময় নাই। এ, ভাই। সব আনছো নি? সব আনছো নি? জি, জি। সব আইছইন তো? যাও, তুমি অনো গিয়া বও। I, I, I. না, তারারে কিতা করতা? ঘরো আনি দেয় নি? আইও, সবরে আনিও, ঘরো আনিও, আনিও ঘরো। ওরা ইয়ে করি লউক্কা, প্যাসেঞ্জার যারা যারা আছইন, ভিতরে আনি লউক্কা তারা। আইও বা, তুমি সব ভিতরে আইও। ও, আইও, সব আইও। আইও, বাদশা ভাই, আইও। আইও, সব আইও। আইও, তারা ভিতরে আইও। আইও, বও, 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 আইও। ওয়ালাইকুম সালাম। সালাম। পুরা আছইন তো, সব আছইন তো পুরা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বও। মাতব্বর সাব, এরে, আপনারা এক কাম করউক্কা, ও বাদশা ভাই তো আইতে বাক্কা লেট অই গেছে। লেট অই গেছে, ঠিক আছে। আর তারারে সবরে ইয়ে করি, আপনারা বুঝাই বুঝাইয়া বিদায় দিলাউক্কা। যত শর্ট করবা তত বালা। তারারে আমি দিন থাকতে মনো করউক্কা এক হাওলা লাগাইলাম। ঠিক আছে। না কিতা? না, ঠিক আছে। বাদশা ভাই, কিতা কইন? না, ঠিক আছে। কথা অইলো গিয়া, এখানে কিতা বুঝাইতাম, বিদেশ, ওবা, তোমার তাতে ওরে কইয়া, বিদেশ মানেও বিপাক। ইখান তো বুঝরায়। ইনো গিয়া নয়া যাইরায়, কুনু মাত কথাও চিনো না, ইয়েও চিনো না, সুন্দর অইয়া চলবায়। বুঝছো নি? কুনু খাবজা জাবজা ইতা কুন্তা করবায় না। আর আমার মানুষ আছে, আপনারার কুনু অসুবিধা অইতো নায়, আমার মানুষ আছে। আমার মানুষ আছে, বুঝাইবো, একটু সুন্দর অইয়া আর কি চলবায়। আজকু চাচা, আমরা কিতা নদীপথে যাইতাম নি না ফ্লাইটে যাইতাম? আমরা যাওয়া কিলা? না রে বা ভাতিজা, তুমার আজকর চাচার পানির লাইন নাই, সব অইলো কি flight, direct flight. ও বা আজকর মিয়া। জি। তুমি তারারে লইয়া যাও। জি। বুঝছো নি? জি। আর আমার ফুয়া কুতায় তার মারে আর বইনরে বিদায় লইয়া আইও। একটু তাড়াতাড়ি দিলাউক্কা। আচ্ছা, আর গাড়ি তো সামনে খাড়া আছে। ও না, ঠিক আছে। ও একটু তাড়াতাড়ি ও, দিলাউক্কা। আচ্ছা, যাও, তুমি তাইন যাও। ও বা, লইয়া যাও। বাড়ি যাও, উঠো। এক করি উঠো। যাও। আর তোমার তারা ও বাবা আপনার লগে বিদায় বিদায় লইলাও। যাও। লইলাও। তোমার বাবার লগে বিদায় লইলাও। যাও, যাও, যাও। ও মাই, যাই আর কি। দোয়া করিও। রে, তুমারে তো আমি তার মুখে লাগে বিদেশ জায়গা তুমি গেলে থাকিও। আমার কত করিও। ও বোন, ভাই, যাই আর কি। দেখিয়া শুনিয়া চলিও, বালা করি বুঝিয়া চলিও। যাবে, তোমারে পুত্রে খেয়াল করি খাওয়া দাওয়া করিও, টাইমে খাইও, বুঝছো নি? মারে ফোন দিও, খবর ও করিও। মা, ফোন দে। কিতা বেটা, অত দের কিতা লাগে রে? বাপে মার খাই না। এখন কান্দাকুটির সময় নি? এখন কান্দিস না। এখন মারে দেখিয়া রাখিও, আমার বন্ধুরে দেখিয়া রাখিও। কান্দিস না রে পুত, কান্দিস না। খেয়াল করি থাকিও, বুঝছো নি? খাইও ঠিক মতো। আমার লাগি দোয়া করিও। বাবা। এরে, যাওয়ার সময় ফুয়ার ভিতরে কান্দাইও না, বুঝছো নি? কান্দাইও না। কিলা তার ভাই মারা দিয়া আমার। চিন্তা করিস না বেটি, চিন্তা করিস না তুই। চিন্তা করিস না। যাও, আল্লাহর হাওলা যাও। গিয়া টেলিফোন করিও রে পুত, খবর জানাইও কিলা কিতা, কিলা কিতা। আচ্ছা, আব্বা, ফোন করমু নে। যাও, ফোন করিও, যাও। যাও, যাও, যাও। আব্বা রে। আইও, তুলিয়া দিলে গাড়িত আইও। আও। আরে পুত। যাও রে পুত। আল্লাহর হাওলা যাও। ফোন করিও, বুঝছো নি? ও, আমার মাতব্বর সাব, হ্যাঁ। ইয়ে করো কা, ও, আমার ঢাকা থাকি তারা ফ্লাইট দিতে হইবে, বুঝুন না নি, আমি আরো বেশি করে কথা বলা। বাসা ভাই, তুলো কথা না, রে, যাও, যাও। মাই কই গো? ওই আর গো। দোয়া করি, দোয়া করি, ওখানে বেশ করে দোয়া করি, টেকা রুজি করি পাঠাই দেবো। কান্দিও না। আমি গরু লইয়া দিমু তোমারে। কান্দিও না। গরু লইয়া দিমু রে, গরু। বাবা, এই বেটা, হবায় আয়, হবায় আয়। দেখো বাবা, বাসা ভাই, দেখো তারা সব উঠছইন নি। দেখো, ও সব গাড়ি দেখো। দেখো, দেখো। দেখো, ও গাড়ি, ও গাড়ি দেখো। ওই, ওই নো, আমার ভাই। আল্লাহ নে পৌঁছাইতা। আল্লাহ পৌঁছাইতা নি, আল্লাহর হাওলা। আসসালামু আলাইকুম। দোয়া করিও আমরার লাগি রে ভাই। আর আমার কাঁদে না প্রাণ, অপেক্ষার হলো অবসান। আর আমার কাঁদে না প্রাণ, অপেক্ষার হলো অবসান। এসেছে আমার সেই খেলার সাথী, আদরে ফুল তোলে মালা গাঁথি, আদরে ফুল তোলে মালা গাঁথি। আও, আও রে, আও, দেখি, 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 দেখি লামো, দেখি, দেখি লামো। এই আও, ওপরে না, ওপরে না। যাও, যাও, ও, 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 ও। এই, এই, এই রে, হায়। ও, জুতা লো, জুতা, জুতা লো, জুতা লো। ও, ও, ও। আও, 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 একটু পরে আও, আও। মাতি না, মাতি না, এই মাতি না। একটু পরে আও। ইয়াল্লা রে বেটা, দেখিস রে, দেখিস, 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 সকলটি করিয়া মরি যাবে। ভাই, কই যাইতাম? ভাই রে, আগে জানলে ই পথে আইলাম না রে ভাই। ভাই, কান্দিস না রে ভাই, কান্দিস না। ভাই, কান্দিস না রে ভাই, কান্দিস না। ওই আমি যাইয়ার না রে ভাই। ওই আমি যাইয়ার না। ও ভাই, কই আইছি? ও ভাই, ও যাইমু গি, যাইমু গি রে ভাই, যাইমু গি, তুই রইস না। ওই ভাই। কিতা করে? ওই ভাই, কিতা করে রে ভাই? ভাই, ভাই, ফোন দিমু রে ভাই, ফোন দিমু ভাই, ফোন দিমু। যে বিপদো পড়ছি রে ভাই, আইয়া। আগে জানলে রে ভাই, ই পথে আইলাম না এনে রে ভাই। ভাই রে। এই, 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 ইখান কান্দো কেনে, হ্যাঁ? এই, ইখান কান্দিবার জাগা নি? ভাই, আমরারে কই আইনা ফালাইছো রে বাবা, এই জঙ্গলর মাঝে? জঙ্গল আর মঙ্গল না, হুনো তো, বালা করি হুনো। ভাই, তুমি কইলে আমরারে বিমানে নিবায়, ওই বিমানে যাইবায়, হুনো। জঙ্গলো আইনা ফালাইলা। বিমানে যাইবায়, হুনো। আইজকু রাইতো তুমরারে নিয়া আমি গেইমো তুলমু। আল্লাহ দে। আইজকু রাইত তুমরারে নিয়া গেইমো তুলমু। তুমরা আইজকু রাইত বাদেউ তুমরা যাইবায় কি? বিমানে। বিমানে যাইবায় তুমরা। আমার কথা হুনো। আমি যখন তুমরারে ডাক দিমু, ডাকর লগে লগে তুমরা বারই যিবায়। গিয়াও নৌকাত উঠবায়। আর লাস্ট নৌকাত উঠার বাদে তুমরা বিমানে যাইবায়। জি আচ্ছা ভাই। কথাটা মনে থাকবো তো? জি আচ্ছা। আর কান্দাকান্দি করিও না, আর মানুষ হুনাইও না। ভাই, তে আমরা রেডি অইয়া থাকি রে ভাই। এই, ইখান বর্ডার সাইড। যদি কুনু কেউ খবর পায়, কুনু বিএসএফ এ, কুনু বিডিআর এ, অনো শট করি মারি যাইবো। ভাই, আমরা খাইবার কুন্তা দিবা নি রে ভাই? আমি আনি আর তুমরা আনা মাতিবো, কান্দিও না। আচ্ছা, আচ্ছা। বও, বও। আচ্ছা। ও ভাই, ভাই, ভাই। ওরে কুন্তা খাইবা দেও ভাই। ভাই, ভাই, কিতা কইতেন রে ভাই? দালালরে কইছি রে ভাই, দিব কুন্তা দে, পানি খায় এখন ধর। ও ভাই। কিতা কই রে ভাই, পানি খায় বেটা, রে ভাই, কিতা করমু? খাইবার তো নাই, পানিও নাই, শেষ অই গেছে রে ভাই, কিতা করতাম? ও যাইমু গি ভাই। আয় দেখ মাতদলি, ভাত কি দিনি, তোকে দেখতি না। আরে ভাই। ভাই রে ভাই, কান্দিস না রে ভাই, আমরা সব ওই বিপদে পড়ি, কিতা করি রে ভাই? এ ফসা কুটে-কাটা খাইয়ার, পেটর ভুকে নাই, বুঝছো নি, দালালে থইয়া গেছে, অনে বনর মাঝে, আইজ 15 দিন অই গেছে। জানি আর যারা কেন না, বুঝছো নি, কানো মুততাম, কানো হাগিতাম, কানো বুঝতাম। কিতা ভাই, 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 তুমি মুরব্বি মানুষ আইয়া। আমি ই জাগাত থাকা রে ভাই সম্ভব নায়, আমি যাইয়ার গি। পেটর ভুকে মরি দিয়ার। ওই রে, ও বাদশা। ওয়া, ওয়া, ওরা তুকাইয়ার রে বা তুমারে রে বা। আমার ফুয়া কিতা ওদিন থাকি গেল রে বা, কুনু খবর পাইয়ার না, কুনু নাই রে বা। তুমার ভাইয়াইন যেন গেছইন, এরা কুনু খবর পাইছো নি? দাদা ভাই, ও দুঃখী তো আমিও দুঃখী। আমি আইজু মাতেব্বরর লগে মাতিয়া তুমারে কইমুনে, ও দুঃখে দুঃখী, আমারও ভাইয়াইন্তর রে ভাই। আমার এতিম ভাইয়াইন্তর কুনু খবর পাইয়ার না রে ভাই। ই কিতা কও রে বা? জানি না রে ভাই, কুন ভুল আমায় করছি আর কুন জাগাত আমার ভাইয়াইন্তরে বাসাইছি। রাজা ভাই, আর তো কিচ্ছু কওয়ার নাই রে বা ভাই, আর মনর শক্তি রাখো, হয়তো তুমার আমার ভালা অইবো, বুঝছো নি? আমরা মনে তো আর শান্তি পার না। আর আমি আইজু একবার যাইয়ার মাতেব্বরর গেছে গিয়া খবর লইয়া আমি তুমারে জানাইমুনে। তে যাও, মুই একটু দোকানো যাইতাম। আচ্ছা রে ভাই, দেখো রে বা, খবরটা জানাইও রে বা, আমার মনর শান্তি নাই রে বা, আমার এক ফুয়া রে বা। এই, এই, আনা মাতিব। হান্দি না, এই দালাল আর, দালাল আর। ভাই, দেখউক্কা চাইন। দালালে খাইবার কিচ্ছু আনতা না। খাইবা এনে বও, আনা মাতি আগে জান বাঁচাও, আগে উবাও। দেখি আর, মাতিও না, মাতিও না, মাতিও না, আনা মাতিব, আনা মাতিব। এই, এই, তুমরা সব রেডি নি বে, হ্যাঁ? ও ভাই, রেডি আছি। নৌকা কান্দা বেড়ি গেছে। তুমরা রেডি তো? রেডি আছি। ডাকর লগে লগে তুমরা আইবায়। ও ভাই, কুনতা আইতো আইন খাইবার লাগি, পেটর ভুকে নাই রে ভাই। অনো গিয়া খাইলিবায়, নৌকাত গিয়া খাইলিবায় তুমরা। আচ্ছা ভাই, রেডি আছি। সব রেডি থাকো। এই, রেডি তো, এই, রেডি অও, রেডি অও, রেডি অও। ব্যাগ থেকে আটাও, রেডি অও, রেডি অও। এই, এই, মাতিও না তুমরা, মাতিও না। হ্যালো, সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, খবর কিতা? হ্যাঁ, আমি তো বড় চিন্তা করিয়ার রে বা, বুঝছো নি? হ্যাঁ, চিন্তা করতাম না নি? তুমারও পাই না কুন্তা না, তুমার ফোনো ঢুকেও না কুন্তা না, এই সেই। জি, আইজ রাইতউ তারার ফ্লাইট অই যিবো। জি, জি। আপনারা তো এখন তো কুনু অসুবিধা নাই, তারার রেস্টো আছে এখন। আচ্ছা। তে আচ্ছা, পৌঁছি হারলে জিও করিও কিতা, আমারে ফোন দিয়া জানাইও। হ্যাঁ। আচ্ছা, আচ্ছা, একমাত্র তুমার উপরে রে বা ভরসা করি, আমার ফুয়া কুন্তারে ছাড়ছি, বুঝছো নি? কিতা কইছি? আমারে জানাইও, তাড়াতাড়ি জানাইও। জি, জি, খুব ভালা আছে, তারারে খানি দানি সবতা কুনু অসুবিধা নাই। জি, ও আইজকু রাইত কুনে তারারে ফ্লাইটো তুলিয়া। জি, জি, জি। আচ্ছা, আচ্ছা, ঠিক আছে। পৌঁছি হারলে জানাইও আমারে, কিলা কিতা। আচ্ছা, আচ্ছা, ওকে। জি, সালাম আলাইকুম। সালাম আলাইকুম। ওকে, ওয়ালাইকুম সালাম। ও ভাই, আমরার ভাইয়ে ফোন দিছইন। কে ফোন দিছে? হাই, এ তো তুমরা অত খবর লও কেনে? আও, আও আমার লগে আও, আও, আও। আও, আও, আও। জীবনে খাইছি না। ও নৌকাত নিয়া কিলা ফালাইয়া মারানো দেখবায়। আসসালামু আলাইকুম। আসসালামু আলাইকুম, মাতব্বর সাব। ওয়ালাইকুম আসসালাম। কিতা বা? আমার ফুয়াগুর কুনু খবর পাইলাম না, বড় চিন্তার মাঝে আছি আপনার। আপনে কিচ্ছু জানইন নি? না রে বা, কুনু চিন্তা করিও না। কিতা কইছি বুঝছো নি? আমি অউ মাত্র দালালর গেছে ফোন করছি। তারা ভালা আছে, তারা কুনু অসুবিধা নাই, খানি খুরাক কি দের। আর কাইলকে তারার ফ্লাইট অই যিবো। আপনে জানইন নি ভালা? অউ মাত্র ফোনে আমি আলাপ করছি তার লগে। কুনু চিন্তা করিও না। আমার আরুয়া ফুয়া উতারে পাঠাইছি মাস্টার সাব, আমি খুব, খুব কষ্টত আছি। মামার তার মায় চিন্তা করিয়া মরি যান। এখন কুনু ফোন নাই, কুনু যোগাযোগ নাই, এখন আপনার গেছে আইছি বিচার দেওয়ার। না, এখন আপনেও খবরটা লউক্কা। কুনু চিন্তা করিও না, আমি অউ মাত্র ফোন দিছি দালালর গেছে, কুনু অসুবিধা নাই। তারা ভালা আছে। ও ভালা, পৌঁছি হারলেউ আমার গেছে ফোন দেবো তারা। আপনার কথা হুনিয়া খুব শান্তি পাইলাম। আর চিন্তা করিও না। শান্তি পাইলাম। চিন্তা করিও না। আচ্ছা, ঠিক আছে। ঠিক আছে, যাই আপনার। আচ্ছা, ঠিক আছে। আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সাগরে নৌকাডুবি, উদ্ধার 33 জনেই বাংলাদেশি বলে ধারণা। ভূমধ্যসাগরে একটা নৌকাডুবির ঘটনায় 33 জন অভিবাসন প্রত্যাশীকে উদ্ধার করা হয়েছে। ধারণা করা হচ্ছে তারা সবাই বাংলাদেশি। মঙ্গলবার এই নৌকাডুবিতে 50 জনের বেশি মানুষ এখনও নিখোঁজ রয়েছেন। হায় রে হায়, আমার তো সর্বনাশ অই গেছে। আমার তো ফুয়ারে খুয়াইলাইছি। ইয়া আল্লাহ, ইবার তার মা আর বইন, মা এখানো আর বইন এখানো। আল্লাহ, আল্লাহ, আমি এখন কিতা করতাম রে বাবা, আল্লাহ। ও আল্লাহ, তুমি এখন কইয়া দেও রে আল্লাহ। ইয়া আল্লাহ, তো আমি না করছি বলে বিদেশ পাঠাইতাম নায়, বিদেশ পাঠাইতাম নায়। ও গাঁওর ফুয়াইন্তর লগ ধরিয়া, বিয়া করিয়া আমার ফুয়াইন্তরে পাঠাইয়া, এখন তো আমি সর্বহারা অই গেছি। ও আল্লাহ, এখন কিতা করি আমি? ও আল্লাহ। আসসালামু আলাইকুম, মাতব্বর সাব। সালামু আলাইকুম। বললা দেখি। ফুয়াইন্তর কুনু খবর উবর পাইলে অইলা নি? ওয়ালাইকুম আসসালাম। ও ভাই, সালাম লইবার তৌফিক আমার নাই রে ভাই। কেনে মাতব্বর সাব, কিতা অইছে? ও মাত্র টেলিভিশনো খবর দেখিয়ার। হ্যাঁ। যে ট্রলার ডুবিয়া বাঙালি আর আরো মানুষ আছলা, কয়েকজন মারা গেছইন। ইয়া আল্লাহ, ইয়া, ই কিতা কইলা মাতব্বর সাব, ই কিতা কইলা, আমার ফুয়া। মাতব্বর সাব, খবরটা কিন্তু আপনে আমার ভালা করি জানইন নি? এখন আমার মাথা উঠা ঠিক নাই রে ভাই, ইনো তো আমরার ফুয়াইনও আছইন। ফুয়াইন্তর খবর কিতা আপনে লইছইন নি পুরা মতে? বাংলাদেশি খবর কইছে, বাংলাদেশি ফুয়াইন, বাংলাদেশি 100 জন ফুয়াইন মারা গেছে। ইয়া আল্লাহ, ই কিতা? ইয়া আল্লাহ, আমার ফুয়া ভিতরে আমার বুকু ধরে বা। আমার ফুয়া ভিতরে আমার বুকু ধরে। আমার ফুয়ার কিতা? ইয়া আল্লাহ, আমার মাথা তো ঠিক নাই রে ভাই। আল্লাহ, আমার ফুয়ার কিতা রে বা? আমার ফুয়া, আমার বাচ্চা ফুয়া রে বা। ও ভাই, বাইরে দালালর কথা না যাচাই করিয়া ফুয়াইন ভাতিজারে পাঠাইয়া এই যে একবারে, তোমার মুখে দিয়ে মাতব্বর সাব, আমার তো সবতা শেষ অই গেছে। আমার সবতা শেষ অই গেছে, আমার এতিম ভাইয়াইন। আইজ আমি কুলে কুলে কান্দিতে অইবো। ও ভাইয়াইন রে, তুমরা আমারে অভিশাপ দিও না রে ভাইয়াইন। আমার এই ফুয়া সিধা সাদা ফুয়া উঠারে পাঠাইয়া আমি কুন কাম করলাম রে ভাই, আল্লাহ। আল্লাহ, আমার বাচ্চা ফুয়া একেবারে কম বয়স অই ফুয়াগু আমার পাঠাইয়া আমার কি ডাকাতি করলাম, তার মারে ঘরো আটকাইতাম পারলাম না, খালি কান্দা আর কান্দা। ও মাতব্বর সাব, আপনে কুনু একটা খবর ভালা করি লউক্কা। এখন আমার বউরে আর ফুড়িরে কিতা জবাব দিতাম, তারা এখানো, আমি এখানো, ফুড়ি এখানো। এখন কিতা জবাব দিতাম? ও মাতব্বর সাব, আর অইতে বাদে আর কুনদিন আর কেউরে ইউরোপ যাইবার দেইন না জানো। নাম ধরইন না জানো। ঠিক কথা কইছো, বাদশা, ঠিক কথা কইছো। আপনারারে কই আর অবৈধ পথে আপনারা ইউরোপ দেইন না জানো। আর পাঠাইতাম না।